세계에서 가장 빠른 동물은 어떤 것이 있을까요? 5위, 유럽 칼새. 하늘을 자유롭게 날며 시속 112km로 비행하는 장시간 공중에서 생활할 수 있는 조류입니다. 4위, 가지뿔영양. 북미 대륙을 달리며 시속 98km의 속도로 육상에서 가장 빠른 동물 중 하나입니다. 3위, 도세치. 바다를 가로지르며 시속 110km의 속도로 수중에서 가장 빠른 물고기입니다. 2위, 페레그린매. 하늘을 지배하며 공중 다이빙 중 시속 389km의 놀라운 속도를 발휘하는 조류입니다. 1위, 치타. 육상의 왕으로 단기간 내에 시속 112km까지 가속할 수 있는 놀라운 속도의 소유자입니다.